자, 여러분 안녕하세요. 욱TV의 욱입니다. 너무 오랜만에 뵀는데, 제가 고민을 하다가 욱스 챌린지 두 번째 탭볼 챌린지를 해보려고 해요. 그래서 탭볼이 뭐냐? 요건데요. 요것도 챌린지답게 30일에는 30개를 칠 수 있게끔 연습도 해보고 그리고 치는 모습을 좀 보여드리도록 하겠습니다. 어떻게 괜찮나요? 네, 괜찮아요. 뭔가 이상하긴 한데. 자, 그래서 오늘은 1일차이기 때문에 몇 개? 한 개 친다. 근데 그냥 한 개 치지 않습니다. 양손 한 개, 왼손 한 개, 오른손 한 개, 이런 식으로. 그럼 내일이면 뭐죠? 그렇죠. 양손으로 두 번, 왼쪽 두 번, 오른쪽 두 번, 이렇게 치겠죠. 자, 한번 해볼게요. 보이나요? 안 보여요. 더 뒤로 가야 돼. 오케이. 자, 가볼게요. 한 번, 자, 그 다음에, 한 번이죠? 퉁, 오우씨. 아니에요. 욕하지 않았습니다. 욕하지 않았고요. 네. 원, 투. 그렇지. 됐어요. 예. 자, 그 다음에 반대손. 원, 투. 네, 안 됐어요. 투. 그렇지. 네, 됐어요. 성공했어요. 자, 오늘 1일차 끝났습니다. 자, 여러분들 댓글로 많은 응원 부탁드리고요. 오랜만에 하는 욱슨 챌린지라 저도 좀 떨리네요. 그래서 여러분들 댓글로 많은 응원 좀 부탁드리겠습니다. 빠이빠이. 내일 봐요.